টিটিং, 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 টিং, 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 টিং। গাছ তুই বেড়াছেড়া করিস না, ঘটকি করতাম, তুই এর মাঝে বেড়াছেড়া করে। হল কেন তুই? হল চিন্তা মান, হল নিবে। ওরে না খানে বে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, ভাতিজা নি বেটা? জি, আপনি ভালা আছইন নি? এই ভালা, তুই ভালা নি? আলহামদুলিল্লাহ। কাজটা করলায় কিতা রে বাবা, বুঝলাম না আমি। তুই কিতা কইতে চাই রে? 3 দিনে আমার বিয়া লাগাই দিলায়। তখন কইতে তুই খুশি অইছি আমি। আমি খুশির উপরে খুশি। তো তখন কইতে বেটা, তুই যে অবস্থা লাগাইছত, যে কিতা লাগাইছত, লাগে তোর লগে মাইর লাগাই দিছি। খারাপ কথা, আপনি চমক দেখাইছইন আমারে, শো শো ঘটক লাগাইছি, কিন্তু কাম করতে পারছে না, গুড়া এন্ডা করছে। চাচা, চাচা, দিলদার আলী ঘটক, তলে দিয়া আটইন না, উপরে দিয়া আটইন, বুঝছস? নাম দিলাম দিলদার আলী ঘটক, তুমি তলে দিও কাম করো বাবা, উপরে দিও কাম করো, আমি দিল খুশ আমার। 10,000 দিছলে, 5,000 কইয়া, একটু বেশি দিছত, আরো দিলা কিছু। লাগলে দিমু বা, হ্যাঁ? টেকা বড় জিনিস না, আমার কথা হলো বিয়া সুন্দর হইতো। অইবো, অইবো, কালকে তোর বিয়া, তুই চিন্তা করিস না, কাজি অইয়া তোর বিয়া পড়াইয়া দিব গিয়া, বুঝছস নি? সবটা রেডি করিয়া রাখি দিছি চাচায়, খালি তুই আমারে, আমার বায় কুনজর দিস না, সুনজর দিস, মাল পানি একটু বসি দিস। মালর সাবজেক্ট না রে, আবার কালকে বাদ দেও, দেখো আজকে নে করাই দিলেই তো পারো। এ বেটা, আল্লাহর দিন সময় দিত না নি? বুঝছি যে আল্লাহর দিন, আমার তো সহ্য অর না। একটু ধৈর্য ধর, আল্লাহর দিন সময়টা যাউক, কালকে তুই বিয়া করি লিবি। আচ্ছা, কালকে করমু নে বিয়া, সমস্যা নাই, তোমার একটু দোয়া করতে, একটু দোয়া দোয়া দিও। ছো, ছো, দোয়া দিছি, যাও এখন। আরে বললা ঠিক করতাম, বাবা রে। কালকে সকাল বাটে আইও। ওই, ভাই, ভাই। আমার তো ঘুম লাগতো না। আইমু রে বাবা, তুই যা, চিকি, চিকি, চিকি। কি রে বাবা? তুমি রে বাবা। লাগাইছি, মাল পানি 10 খাইছি, আরো 20 দিবে, তারপরে অইব তোর বিয়া। যা। টিটিং, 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 tin, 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 tin. আসসালামু আলাইকুম। সালাম। চাচা, কিতা অবস্থা? কিতা বা, আমার ফুরির লাগি কুনু দামান দেখতে আছে কইছিলাম। ফুরির লাগি দেখতাম। ইগুনা শেষ করলে তো আমার অর না বেটা, আমিও তো এসে একটা ইয়ে করতাম, আমার পরিবার চলে না। ভাই, হুনো, তা বাদ দাও। হ্যাঁ। হুনো, তোমার বিয়া লাগাই দিই। না, না, আমার ফুরি রে বা, ইগু শেষ অইলে আমার ফুরি আনো। ফুরি তো আছে, অইব ফুরি। বুঝছো নি কিতা কইছি? ফুরি দামান রেডি। তোমার লাগাই দেই বিয়া। না, না, আমার ওগু শেষ করি বেটা দেখবায় না আমার লাগি। ইগুলা কি আর চিন্তা নাই। ইয়া, ও কিতা কও চাচা? না, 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 আমার ওগু শেষ করো। চাচি গেলা 14 তারিখ বিদায় অইয়া। ওই যে। হয়, হয়, আর তো এদিন তো আমি একদিন করতাম। অন ফুরি নাইলে আমি আটকে গেছি, দিতাম পারলাম না আমার। ও, চাচি মরছইন না ভাগি গেছে? না, না, গেছইন, বিদেশ গেছইন। বিদেশ গেছইন? ওই আমি চলতাম পারলাম না তো। ও তাহলে বিয়া করতাম। হয়, হয়। এইবার যদি তোমার চাচি আইয়ালে তোমার দিবা? না, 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 এটা হইতো না। এটা আমি করতাম বেটা, আমি খাওয়াইতাম, আমি পিন্দাইতাম, আমার চিন্তা করবা। আচ্ছা, চাচা, হুনো। ফুরি লাগাই দিমু। ফুরি দামান আছে। তুমি কইলাও তোমার একটা বিয়া লাগাই দিরাম। তুমি রেডি নি? আমি রেডি আছি, বালা ফুয়ার দরকার বেটা। আমার ফুড়ি। খালি কও ফুয়া, তোমার বিয়া লাগাইতাম। আমারটা পরে করবায় না, আমার ফুড়ি আনলে আগে। আচ্ছা, তে তোমার ফুড়ি আমি দেখাত যাইমু। আচ্ছা, আও। খাই। আও। ঠিক আছে? আমি রেডি। আচ্ছা, আচ্ছা। তে যাইরাম নি? ওকে। সালাম আলাইকুম। ওয়ালাইকুম সালাম। এই একটু বলাই দিও। দিমু নে, পয়সা লাগে আটকে নাই। আচ্ছা, আমি রে। ওই, ওই। দিবাই তো? ও, দিমু। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। যাই। বললা ঠিক করতে। ও বাবা রে বাবা। এগু ফুল না ব্রিজ, হ্যাঁ? দিলদার আলী ঘটক যাইতা পারইন। আবার দি পার অইয়া। খারাপ এ ফড়ি যাইবে। ফাওরে তেরা তেরা করিস না। আও। দিলদার আলী ঘটক কিতা লাগি? দেখাত নাই। প্রেম করলাম। শালার প্রেম করতে করতে আমার চাচা নি বা? ওই, ওই, ওয়ালাইকুম। ভাতিজা নি রে? ও বা। ভালা আছো? ও বাবা। চাচা তোর বিয়া লাগাইলিরাম। বিয়া লাগাই দিলে? হয়। না রে বা, এখনো প্রেম করার বয়স, এই দেখো প্রেম করতে করতে এখনো সুন্নত রাখি দিছি। প্রেমিকা একটা বালা পাইরাম না, আর যদি পাই, একটা সেফা ডেফা কানা লুলা আতুর মিলে আমার লাখানি। আর সুন্দর সান্দর একটা পাইরাম না রে বা। উন, উন চাচা কই? প্রেম জীবনে করিয়া পাইতে নায়। ই সাধনা বাদ দিলা। তুই বিয়া কর। হুন, চাচায় তোরে সুন্দর একটা ফুরি দিমু। বুঝছস নি? না রে বাবা, আমার মন মতো বুঝলে আমি প্রেম করি বিয়া করমু। আমার মনর দরকার, আমার বাবা ই সুন্দর ফুরির দরকার নাই। চাচারে টেকা দেওয়া লাগতো নায়। না রে বাবা, তুমি ঘটক কালি বাবা, তুমি ঘটক করলেও টেকা লাগে। বাবা রে বাবা, তুমি চাচা দিলদার আলী চাচা। ও বাবা, হুন, হুন, তুমি যাও, চাচা রে বাবা। চাচারে টেকা দেওয়া লাগতো না। না রে বাবা, তোর পাও ধরছি, না রে বাবা, আমি তোমার পাও ধরি। তোর পাও না রে বাবা, বিয়া করে। না রে বাবা, আমি চাচাই দিমু বিয়া করে। প্রেম করিয়া বিয়া করবো। ও কিতা কস? না রে বাবা। তে তো চাচার প্রতি তোর মায়া নাই? মায়া আছে রে বাবা। হ্যাঁ? তুমি দিলদার আলী ঘটক রে বাবা, তুমি যাও চাচা বাবা। এই, টেকা ছাড়া এক পাও করতে পারো না রে তোর বাবা। টেকা লাগতো না। চাচা তলে দিয়া আটইন না, উপরে দিয়া আটইন, না রে বাবা রে। দিলদার আলী ঘটক চাচা। চাচায় তোরে সুন্দর চাইয়া একটা প্রেমিকা দিমু তোরে। বিয়া করবে ওগুরে, বুঝছস নি, বুঝছস নি? আচ্ছা রে বাবা, দেখা যাক, মনে পড়লে। তে দেখি চাচা। আচ্ছা আব্বা, সালাম আলাইকুম। বিয়া করবে তো? করবো, করবো, করবো। হ্যাঁ? ওই বালা বললে করবো। ঠিক আছে। ইনশাআল্লাহ। আশা করি তো। ওই, ওই। ও, আমি যদি যাই। বুঝি যাও। ঠিক। আচ্ছা যা। খালি প্রেম করতো, প্রেম করতো হে, বিয়া করতো না। আল্লাহ রে আল্লাহ। বিয়া যে লাগাইলাই কাইল আমার, জামাই যদি বালা না অয়, তে জামাইর ঘর থাকি আরিয়া তুমারে আমি খুন করমু। কিতা কইছে? হুন, খুন করতে কেনে আমারে? তোর বিয়া লাগাই দিছি, কাইল তোর বিয়া। জামাই যদি বালা না অয়, সবটা দেখিয়া শুনিয়া বিয়া ঠিক করছো। বালা দিছি, বালা, বালা বালা না অয়, তে তুমার অবস্থা ঘটক আলি আমি ছাড়াই দিমু তুমারে। ই কিতা কস? তোর বাপে, তোর চাচায় তোর বিয়া লাগাইতাম কইছে, লাগাইয়া দিছি। অখন বালা অইবো না খারাপ অইবো, কিতা অইবো? সবটা দেখিয়া ঠিক করতায় না। সবটা ঠিক করছি দেখিয়া। হুন, যা, যা। যদি বালা না অয়, তাইলে তুমার খবর আছে। ই কিতা কস? খালি তুমার জন্মের মতো ছাড়াই। ই কিতা কস? এই, হুন, এই খরাপর ফুড়ি, হুন। ফির খবিসর খবিস। জামাই বালা অইতো নায়, তাই। অখনো তাই আমার লগে লাগে, জামাইর লগে করবো না করে কিতা অইবো? চোরর বাচ্চি। টিটিং, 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 টিটিং। এক গাঞ্জা করে বিয়া করাইয়া দিতে আরেক গাঞ্জা করে। ওই দেখো, বিয়া করিয়া আইয়া ও ঘুমাইছে। ওই, উঠো না। নিশা কইরা আইয়া ঘুমাইছে, দেখো। বিয়া করছে নি না কিছু করছে। তারপর উঠে না। রাইত পুয়াই গেল, দেখছো নি? ওই, আগে ঘটকরে ধরি, এরপরে হেরে ধরমু, এরপরে তার সংসার করমু কি না পরে দেখমু, আগে ঘটকরে ধরি আই। ও, উঠো। বাহ, ঘটকরে ধরি আই, এরপরে তার বিচার হইব। কই গেল বেগু? দৌড়, বউরি গেল কই? দৌড়, যাউকগি, আমি ঘুমাই, আমার ঘুম বড়। দৌড়, ঘুমাই। কিতা বেটা, ভাতিজা, ভালা আছস নি? ভালা আছি রে বাবা, ভাতিজা মারাইও না। 14 থাকি 15,000 টেকা নিয়া আরছো, আমার ভিতরে জ্বলের রে বাবা। বিয়া কইছো লাগাই দিবা, পাঁচ ছটা ফুড়ির ছবি দেখাইয়া আরছো, কিন্তু দিরায় না রে বাবা, বিয়া খান্তা লাগাইয়া। প্রথম তুই ভুল করলে, আজাবর ফুয়া। লাকড়ির লাখান ফুয়া, তোর ছবি যেতকু দেখাই মানষে কয়, "ইগু কিতা বে মশা নি?" তো মশা রে বাবা, মশা যেলা আত্তির লগে খায় না, ওলা খাইতো না, অকলর অকল খানো, বুঝছো নি? আর কইলা যেন দ্বিতীয়ত, ফুরিন তো ভাতার লাখান নায়, যে যেগু দেখলে ওগু পছন্দ লাগি গেল। মানুষর লগে গুষ্টির লগে গুষ্টিও মিলাইয়া দিতে অইবো, বুঝছো নি? আর তুমি যেইলা কইলা বাদে, টেকা 14 থাকি 15,000 দিলাইছো, 1200 না 1300 টেকা দিলে জানোয়ারর ফুয়া কসনু 15,000 টেকা না 20,000 টেকা দিলাইছো। বেইমানি মাতস কিতার লগে? কয়দিন থাকি চত খারাপি মাত। এই! আবার তুমারে আমি দিছি। ওই তো আরে গু। এই, তুই আমার সুনাম আস্তা এলাকার গাঁওর শহরর সারা গুষ্টির মাররে, এই, মান মাররে। এই হুন, দিলদার আলী ঘটকরে আঙ্গুল নাচাইস না। দিলদার আলী ঘটক রে বা। এই, খালা, খালা, মাতি নাই তার লগে। চাচা, এ ঘটক, আমি তার এক পয়সার দাম নাই। এই, এই, হুন। 141টা বিয়া পড়াইয়া। এই, কুনু গুণ আছে নি, নাম আছে নি? নাম আছে, দিলদার আলী ঘটক। এই, দিলদার আলী ঘটক। বাদে ঘটক। আমি তো না, এই, হুনো, ইগুর কথা কুন্তা হুনিও না, ইগু খালি মানষর উপরে ঠগাইয়া টেকা খায়। চাচা আছি, বিদায় করো ওগুরে। তোর বাবে রে। বিদায় করো। তোর হুনতে, তোর বাবে অখন ছাড় দিব রে। চাইনিজ মার দিব, মারি দিব কইছি। মার দিব আল্লাহ। দেখরায়। 14 থাকি 15,000 টেকা নিয়া আসলে আমার ভিতরে জ্বালাই ফালাইছে। ইগু বাটপার। তুমি মিলাই দিবা, বুঝছো নি? ওই। সুন্দর করি মিলাই দিবা। সুজাও, সুজাও। চাচায় দেখি তোর বডি ফিটনেস দেখিলাই। ইয়া, ও, ও, নোবা। বডি ঠিক আছে। ও, ঠিক আছে, হুন। ঠিক আছে বডি। চাচায় যেতা দিমু, তার 14 গুষ্টি ইতা দিতে পারতো না। চাচা তলে দি আটইন না উপরে দি আটইন, বুঝছস? দিলদার আলী ঘটক এক নামে সবে চিনে। চাচারে কিছু টেকা দিলাইস, চাচায় দিমুনে। ও। অইছে, যা, পাইবে, পাইবে। সুন্দর করে আসা, বুঝছো নি? আচ্ছা। সুন্দর অইছো। আচ্ছা, যা। যাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম, চাচা। সালাম। চাচা, কই যাইরা? ও তো আমার ফুড়িরে লইয়া আইরাম। ও, আপনার বাড়ি যাইতাম, বুঝছইন নি? হ্যাঁ। আপনার লাগি দেখিলাইছি নু। না বা, আমার ফুড়ি আসল, ফুড়িরে দিয়ালে দেখতে অইব। ও চাচা, হ্যাঁ? কইলা নি এদিন আপনে? না, আমি কইছি আমার ফুড়ির কথা কইছি না, ফুড়িরে একটু দামান দেখো, তো আর বাদে আমার। আল্লাহ, চাচা, আমি থাকতে আপনার কুনু ভরসা নাই। আপনার অগু অইব ইনশাআল্লাহ, ফুড়িরটা অইব। ফুড়ি অইনি আপনার ফুড়ি। ও, ও তো। তে আমি মাতিলাই তুরা। মাতিলা, হ্যাঁ? মাতিলা। হুনো, আমি কইরাম। চাচা, মাততাম পারি নি? মাতো, মাতো, মাতো। তুমার আব্বায় কইরা আমার লগে তুমি রাজি নি? অয়, আমি রাজি। হ্যাঁ? অয়। অইবো তো? অইবো। ও চাচা, মাতিলাইছি। অইছে নি? অয়, অইবো ইনশাআল্লাহ। আচ্ছা, আচ্ছা। অইছে, তুই যাউক্কা। আচ্ছা। দেখা অইবো। দেখা অইবো। ও চাচা, আপনি যাউক্কা, আমি আরেকটা আচ্ছা, ঠিক আছে। তুমি রাজি তো? আমি রাজি তো। তুমি চিন্তা করিও না। আচ্ছা, আমি চিন্তা আমি তোমারে, বুঝছো নি? লইয়া যাইমু। আচ্ছা। যাও। টিটিং, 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 টিটিং। বন্ধুরে কই গেলে পাবো গো, সখী আমারে বলো না, আমার বন্ধু বিনে পাগল মনে বুঝাইলে বুঝে। ই কিতা? এই তো আমার মনের নায়িকা, দিলর নায়িকা পাইলিছি। ঠিকই আছে, এক নিশাখুর ঘরো থইয়া আইছি ঘুমো, আর এক নিশাখুর রাস্তাত। তোমার লাগি পাগলাখানাত নেয় না নি? তোমার লাগি আমি এখনো একটা বিয়াও করছি না। তোমারে দেখিয়া স্বপ্ন দেখি রাত্রে, সকালে ঘুমর মাঝে স্বপ্ন দেখি, বইয়াও স্বপ্ন দেখি, হুতে আর হুতবার তো সময় নাই। তে বাথরুমো যাও কোন সময়? ইতা নেশা মিলে না, হায় রে প্রেম। রাইতে স্বপ্নেই দেখো, তে বাথরুমো ধরে না নি? প্রেম, প্রেমে আশিক অইয়া পড়ছি। এলে তো গান গাই। আচ্ছা, সব কথা ছাড়ো, ঘটকরে দেখছো নি? ঘটক দিলদাররে দেখছো নি? হে আমার লাইফটা নষ্ট করিলাইছে। এরে পাইলে কিতা যে করমু। যে তুমি ইতা বাদ দিয়া আমার লগ ধরলাও না, ছাড়ো মিয়া, ঘটকরে আগে মারিলই, খেছিলই, এরপরে অইছে গিয়া তোমার সাথে বিয়া করমু না না করমু, ইটা পরে। ঘটকরে আগে শেষ করমু, এরপরে জামাই, এরপরে অইছে তোমার লাইন আইবো পরে। ছাড়ো, আগে ঘটকরে পাই আমি। বন্ধুরে কই গেলে পাবো গো, সখী আমারে বলো না, আমার বন্ধু বিনে পাগল মনে বুঝাইলে বুঝে না। ও ঘটক, পাইছি দিলদার ঘটক, আমার জীবন নষ্ট করছো না নি একটা নিশাখুর ফুয়ার কাছে বিয়া দিয়া। হুনো গো মাই, আমি কেউর জীবন নষ্ট করি না, জুড়া লাগাইয়া দেই ছাড়া জুড়া ভাঙ্গাই না। এগু নিশাখুর অইলো ও কিনা? দুয়াটারে পাইছি আমি, ও আমার বউ, ও ঘটক। ও বাবা দামান, আইছো ভালা অইছে। তোমার বউয়ে লাঠি লইয়া কুদাইরা আমারে মারতা। তোমার তানরে এক করিয়া দেওয়া কিতা আমার পাপ অইছে? তোমারে আমি শুনু দিতাম না। কারণ? তোমারে আমি শুনু দিতাম না। কারণ কিতা বাবা? কিতা বেটি দিলাই বিয়া করাই আমারে, একদিন গেল না, ভাগিয়া গেল গি। ভাগিয়া গেল গি কিতার লাগি? তাইরে জিকাও। দেখা গেছে তোমারে আমি কম দিছি নি। কিতার লাগি গেছো গো মাই? জিকাও যাই। এগু যে নিশা করে, আমার নিশাখুর জামাইর কাছে বিয়া দিলা এখানে। নিশাখুর নি? তে নিশাখুর এ বেটা, তোরা ঘুমায়। ঘুমায়। ঘুমায়, কোনো কাজ কাম করে না। আচ্ছা। আমি এই সংসারে বুঝো, থাকতাম। বুঝো, বুঝো। দাঁড়াও, তে বুঝাবুঝি না। ও বুঝা, বুঝো, বুঝাবুঝি না। ও ধর, ও ধরো, ধরো, ধর। পামু গো, সখী আমারে বলো। দেখো বিশ্বপ্রেমিক, তোমারে ঘটকে হুনলাম, জোর করতে করতে বিয়া করাইতে পারে না। আমি দুই ঘটকরে ধরলাম, 20 থাকি 30 হাজার টেকা খরচ করিলাম, আমারে আর বিয়া করাইয়া দেয় না। তোমার বিয়া করার বয়স অইছে না, আমার বয়স অই গেছে, আমার প্রেমিকার লাগাল পাইলিছি, আর আমি বিয়া করতাম নায়। অখন আমার প্রেমিকা আমার কান্দাত আইছে, আর লাগতো নায়। ঘটকেরও দরকার নাই, তোমারও দরকার নাই। তুমি যদি ঘটকের লগে ভালা পাও। এ, বক্কর চাচা নি বা? ওই। দিলদার চাচা। দিলদার আলী ঘটক বেটা, তলে দিয়া আটইন না, উপরে দিয়া আটইন। তো? তোর বিয়া লাগাইতাম করি কত পাগল অই গেছি। বুঝছস নি? এই দেখো, ও তারে দি দেখরে, তারা বিয়া করতে করি পাগল। চাচা, না রে বা চাচা, আমার বিয়ার দরকার নাই। আমার যে বিয়া করার দরকার আছলো, চাচা, আমার নায়িকা আইছে, আমার প্রেমিকা আইছে, আমি এখন সুখে আছি। আচ্ছা বাবা, বুঝছো নি? বাঁচলাম, বাঁচলাম বাবা। তবে একটা জিনিস অইলো কিনা, তুই আমারে তো কিচ্ছু দিলে না। দিমু নে বা লুকাইয়া, ইতা কইও না কেউরে, আগে তার টাইল্লা করো, আমার প্রেমিকার লাগাল আমি পাইছি। তোমারটা পাইবায় বাবা, চাচা, তুমি পাগল অই গেছো লাগের। তোমার বিয়া অই যিবো। চাচায় শুক্রবারর ভিতরে তোমার লাগি কইন্যা আনিলিরাম। কুনু চিন্তা নাই তোমার। চাচা, 10,000 টেকা নেও, খুশির খবর দিলায় তো বাবা। আর কত দিতায় চাচারে? চাচারে দিতে দিতে আমার পেট ভরাই। খালি আত খালি প্যাকেটে হাত আড়াইতে আড়াইতে হেরান অই গেলাম। ও বা চাচা, তোমরা মাতো না, আমি যাই গি, আমার প্রেমিকা বাসায় গাছতলাত। আমি ফুল লইয়া দিতাম। আচ্ছা বাবা, যাও, যাও বাবা। বন্ধুরে কই গেলে পাবো গো। যাই গি চাচা। এই পাগল বা, বুঝছো নি? ইগুরে কিতা বুঝাইতা? ইতার লগে মাতিও না রে, ও পাগল ছাগলর লগে, বুঝছো নি? চাচা তোমার বিয়া দিয়া দিবো। ইগুরে বুঝো না নি, একটু বুঝ দে। সুন্দর অইতো দেখিও। এই সুন্দর অইবো বেটা, এক নম্বর সুন্দর অইবো। সুন্দর অইতো দেখিও। তুমি বান্দর অইলা করে কিতা অইলো? পুরা সুন্দর অইবো না নি? যাই। অইবো, যাও। আলবিদা। আইনো বান্দর। সুন্দর ভাই। টিং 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 টিং। ও তো চাচার বাড়ি। ও চাচা, বাবা, কোন বা? আইও বাবা, সকাল আইও, লাগাই দিতাম। সকাল আও, তোমারটা আগে লাগাইতাম বাবা। বাদে ফুরিরটা। ফুরি তো আমি আছি, চিন্তা করো না। আইও, আইও, সকাল আইও। চাচা, সকাল আইও, সকাল আইও। কই রে চাচা, সকাল আইতে। ও চাচা, কই রে, ফুরি গুতা ভালো না কেনে রে? ও, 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 দিলাও চাচা, ও, ও, দিলাও। ও, ও, বইবা চাচা। দেখো রে বাবা, আমার ফুড়ির দেখো। আরে, তো যাইরা কইবা? না, যাইরা আমার। কই যা তোমার আব্বা? আরে, ভালা আছো, তুমি ভালা আছো নি? তুমি যাও। তুমি যে কইছলা রাজি? যাইবায় তো আমার লগে? ও, তোমার লগে যাইবো। টেকা পয়সা যা আছে সবটা লইলাও। আব্বা বেশি দিন বাঁচতা না, আব্বা দাও, তাইন কইছইন তানরে বিয়া দিয়া দিতাম। আমি কইছি, "আচ্ছা, তোমার ফুড়িরে আগে আমি বিয়া করিলেই, বাদে বাবা তোমারে বিয়া দিমু নে।" মানে, তানরে কইছি না আর কি, তা তোমারে বিয়া, তুমি তো রাজি, অখন তোমারে লইয়া যা আছে লইয়া আইও, সকাল আইও, সকাল আইও। আইমু নে, আগে যা আছে সকাল লইয়া তোমারে তুই আমি বাগমু। আইও, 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 সকাল আইও। বাগো, ও ভাই, ও ভাই, তুমি আব্বা গেছে। সকাল, ও ভাই, ও ভাই, ও ভাই। ওইছে, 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 ওইছে। ইয়া আল্লাহ, ভাই তো আইলাম বা। ইয়া আল্লাহ, ঘটকরে আর আমার ফুড়িরে থুইয়া গেলাম, কিতা অইলো বা? ও রিয়া, রিয়া, ইয়া আল্লাহ, আমার ফুড়ি গেল কই বা? কিতা মুশকিলো পড়লাম। ঘটকরে আর ফুড়িরে দিয়া গেলাম, অখন কই গেল তারা, ইয়া আল্লাহ, আমার তো ডাকাতি বা। ইয়া আল্লাহ, ওর ফুড়িরে কুনবায় পাই? অখন তো বারইতাম ওই ফুড়ির লাগি। দেখিছেন, ও উঠি রিয়া, রিয়া, কুনবায় গেলে উঠি? ইয়া আল্লাহ, পাই না গিয়া। টিং, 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 তুমি অনো চিন্তা করিও না। আমি তোমারে যখন লইয়া আইছি, তোমারে ছাড়া তো আমি বাঁচতাম না। কারণ অইলো তুমি আমার লাগি ঘর ছাড়ছো। ঘর ছাড়ছো না নি? হয়, হয়, তোমার লাগি তো আমি সবতা ছাড়লাম। সবতা ছাড়ছো। অখন যখন তোমারে আমার বাড়িত লইয়া যাইরাম, আমার বাড়িত তোমারে দেখিয়া লো তারা পাগল অই যিবো। তো সুন্দর তুমি, ঠিক আছে না? এখন তুমি যা করছো, ইনো গিয়া কইবায় না। কইবায় যে আমরা একলগে আছলাম। আছলাম, একলগে মনো করো কাজ কাম করছি, ওটার লাগি তাইন আমারে পছন্দ করছইন, আমারে বিয়া করছইন, ঠিক আছে? দেখো, তোমার লাগি আমি সবতা ছাড়িয়া আইছি, তুমি আমারে আবার আত ছাড়িয়া যাইও না। না, হ্যাঁ, তো তার লাগি তোমার বাড়িত নিরাম, তুমি তার লাগি কুনু টেনশন করিও না। আচ্ছা। আর তুমি আমার জান, তুমি আমার পরান, তুমি কইছো আমার লগে যাইবা। তুমি এক কাম করো, তুমি অনো বও, আমি একটা গাড়ি লই আই, তুমি অগুন দেও, আস্তা কুনুগু আইয়া লইয়া যাইবো গি, বুঝছো নি? তোমার যা আছে, বুঝছো নি? ও অগুন লইছি, অগুন কিতা? অগুন কিতা? সোনার ঘড়ি। ও ঘড়ি, অগুন দিয়া আল্লাহ লইয়া যাইবো গি তো। বুঝছো নি? তুমি অনো উবাইও কিন্তু। আচ্ছা। আর কুনতা ফটফটাই আইও তুমি। হ্যাঁ? ফটফটাই আইও। ওই আমি আইরাম। আর কুনতা নাই নি? না, আর কুনতা নাই। ইগুন কিতা? ইগুন সোনার কানের ইয়ারিং। কানের ইয়ারিং? ইগুন, অগুন তো অগুন ইয়ারিং নিবো কিছু। ইয়াল্লা। তুমি কুনতা বুঝায় না। সে তোমারে একলা পাইয়া আরো সবতা ঠকাইয়া লইয়া যাইবো, বুঝছো নি? আচ্ছা, যাও। তা আমি ইয়ো রাখরাম আমার টাইম, বুঝছো নি? আচ্ছা। তুমি টেনশন করিও না, গাড়ি লইয়াও আমি আইরাম, হ্যাঁ? আচ্ছা, তাড়াতাড়ি করি আইও। আচ্ছা, আচ্ছা, ঠিক আছে। তুমি ভাই, হ্যাঁ? আচ্ছা, আমি আসি। আই, হ্যাঁ? আচ্ছা। ইস রে, অত সময় ধরি উবাই থাকছি। গাড়ি কথা কইয়া যে অত সময় ধরি গেল। এক বাটপারর পাল্লাত পড়লাম রে আমি। 3-4 ঘন্টা ধরি গেল, অখন পর্যন্ত আর না। আমি দেশটা গরম আর না। কেউ যদি দেখে আরো সমস্যার মাঝে অইবো। এ, বিয়াই না বিয়া উঠি। ইয়া আল্লাহ, আব্বা আইছো নি? কিতা বিষয়? আমার সব শেষ রে বা। কিতা অইছে? এক বাটপারর পাল্লাত পড়ি আমি সবতা লইয়া আইছি, গতিকে কিতা শোনা জানা। আমার টেকা পয়সা, আচ্ছা, দেখমু, আয় বাড়িত। আচ্ছা, আও রে বা। বাড়িত আয়। কিনলো এখন। আমার যে বাত মারলে জানোয়ার দিলদার আলী ঘটকে, যদি তারে পাই আমি। কিতা রে, ওরে ভাই, আয় বলা বলা কইস না ভাই, আয় তোর দাদাও নো। ও যে তুই কথাটা বুঝ আমার। কিতা কথা বুঝতাম? ও যে ফুড়ি। তুই বুঝাইতে কিতা? কথাটা বুঝতে। কিতা বুঝাইতে? আতাআতি পরে করবে। আতাআতি আগে বে। তুই এই যে আমার বাড়ি যাত্রী বাড়িয়ে লইয়া গেছত কাস্টমারে গুদামান। এই। আমার রিজেক বাড়িয়ে তুই কোনদিন কথাটা বুঝ, বুঝ। অন্নি, অন্নি এখন তোর বাত মরে নি। বাদ দিত না। তখন বিয়া লাগাই রে। বাদ দিত। এ বস, আঙ্গুল নামা। এ আঙ্গুল নামা। তোর এখন আঙ্গুল ডুবি গেছে রে আম। সুয়ামুরো। কিচ্ছু নাই। কিচ্ছু নাই রে। তলে জানি না উড়ে দিয়া। এর লাগি উড়ে দিয়া সুয়ামুরো বে। এই হুন। হুনতে, হুনাইতে না, হুনাইতে কিতা? দেখতে হাসান কথা এর লাগি তো হুনতে নাই তো। এর লাগি তো যতটা বিয়া দিরে তুই না দি, অকলটিন ভাঙ্গি ভাঙ্গি যা। যাও। আমার খাদ্য অকলতা আনে। কোনটা হইতো না। আমি আনন্দে ঘুররাম। ঘুর, ঘুর, ঘুর। টেকা তো আর পাইতে নাই। টেকা, টেকা। তুই ভাই ভাই রে। পাঁচতলা বানাইবা। তোরে মানষে পাইলে কাটবো, চাক্কি চাক্কি করে দেয়। কোনটা হইতো না দিলদার আলী। ও আসান আলী ঘটক দেখবে না, সুনাম দাম নাই, দাম নাই। দাম হইব না, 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 দাম নাই। দাম আল্লাহ দিবা। শয়তান, ও শয়তান, আল্লাহ রে। কে শয়তান? তোরে মুরগি। এই, যা, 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 চাকি, চাকি, কইছি, জানোয়ার, জানোয়ার। এ রে বাসা রে। জাগি, জাগি, আর গলা বাড়াইতা কইলাম। গলা শেষ মুহূর্তে রে আর পাইলে আমি। রইদ উঠতো না আমার নানি। কিতা, হুনলাম নু বিয়া খান করলা, আছে নি বউ অখন? আর মাতিস না রে, ওয়া গেছে গি গো। কিলা গেল? ও বাটপারর বাচ্চা দিলদার। দিছে দিবা। আসসালামু আলাইকুম সাদ্দাম ভাই, ওয়ালাইকুম সালাম, আর বালা জিজ্ঞাস না রে বা। মশা নি রে। আর বালা জিজ্ঞাসা কিতা করতে? কিতা, ও দিছে নি তোমার, ও দিলদার আরে গো। তোমার নি দাদা বাপ, অকলতা নি একেবারে রে, ওলে ঠেলাইয়া ফালাইয়া গেল লাগি। তাহলে বলে, দিছে নি, ফার ফার দিছে নি। ও উজি, মুসলিম আলীর বেটার পুঁজি লইয়া গেছে, সকলতা লইয়া গেছে। এরে বা, ফাট্টার ফালা রে বা, আর কিতা, কিতা ফাট্টার, ফার খাইছো তো, আবার কইছে আমি বাদ, বাদ। আর কুসায় মাতিস আমি বলে সুন্দর দেই, দা, দিছে নি। কুসায় মাতিস না রে বা, হুন। অখন কিতা কইতা আর বুঝাইতা কিতা আবার? ভুল করিলছি আমরা। ভুল করিলছি। আচ্ছা, হুন, ওরা কুসায় মাতিস না, এখন দিলদার তো গোটা গোটাই লইছে। ওই, ওই। এগুলো সাবজেক্ট বাদ। বাদ। তখন তুই এক কাম কর, আমার এটা দেখা দে। এরা 10,000 দিছে, তোরে দিমুনে 20,000। কিতা দেখিয়া? আমি দিমুনে 30,000 ভাই। আমি অইলাম, এ হুনো, আমি অইলাম হক আলী ঘটক। আমি মানুষর গেছ থাকি কত টেকা খাই না। আমি হিসাব করিয়া চলি, গাড়ি ঘোড়াত অনো কত টেকা লাগে, অনো কত লাগে। আমার 20,000 আর 10,000 অত লোভ লালস নাই, তুমরা আমারে 2,000 বা 3,000 টেকা দিলাই। আচ্ছা, রে বা, তোরে খুশি করি, তোরে খুশি করি দিমুনে রে বা। দিলাইও। দিমুনে খুশি করি। যাই গি অখন। আচ্ছা, হুনতে? কিতা? আমারে দে, 2,000 রুপিয়া দে। দিলাইমু, আছে একটা। অখন তো বই উইতা তুই আইছি না। নাহলে তো মানষে খারাপ অইবো। এগে বিয়া করলে 33টা, আর বিয়া করলে 29টা, মোট অইছে 62টা। হ্যাঁ। অখন যদি তুই করাই দেস না, তে তো আমার একটা কেরিয়ার নষ্ট অই যাইবো। কারণ আমার তো, বুঝছ না নি, বিয়া ছাড়া আমি আর কিছু বুঝি না। তোর কেরিয়ার বরবাদ অইতো কেনে? আমি আছি না নি, আসান আলী ঘটক অখন। দিলদার আলী বাগছে, আসান আলীর জন্ম ঘটছে, এখান বুঝিলে। দিলদারর ভরসা শেষ, অন্তর ভরসা। অয়, আমার ভরসা এখান রাখিও। যাইগি? পাইবে নে। যাইগি? তা কইলাম নু, ইতা 20,000, 30,000 দিয়া লোভ লালসা করা যাইবো না, হ্যাঁ। জানা দিয়া করবি, তেমা জানা। না, জানাইরাম। আচ্ছা, তারে মশা তোর কিতা? 2,000 টেকা নাও, কিতা? দিলাই। যাও। যাইগি? যাও, বালা থাকো, যাও। পাড় খাইতে খাইতে গোখন আইছে না আমার কাছে। তার বাপে দিছে না নি? দিছে নি বা? অকলটিন লইয়া গেছে। আউগুড়া গেছে ওলা মুসলিম আলীর। আমি এটি। ওরা মানে ওটি একদম ফুয়া মিলাইতাম পারো। ফুয়া মিলাইতাম পারো না, মাথা কাম করে না, দিলদারে কত চিন্তা করছে আমারে। মাথা কাম করে, কত পয়সা আমার লস। টেকা পয়সা আর কতটা লইয়া গেল। কইলাম তো আমি আমার। তো কইলা তো তুমি নিয়া। তুই আমার গেল না নি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চাচা, কিতা হুনলাম বা? ওরে বাবা, ফোন পায় নে। আমার তো পয়সা কড়ি রে বাবা, কতটা খুয়াই দিছি। ফুড়িও লইয়া গেল গি। লইয়া গিয়া আমার ডাকাতি করি দিছে, কত লাখ টেকা দিছে। ও দিলদার আলী ঘটকে, আমারে বউত জাগাত ছবি দেখাই দেখাই বউত টেকা খাইছে। খাইয়া দিব দিব করিয়া ফুড়ি বিয়া এখনো দেওয়ার আমারে, বুঝছো নি? তো আমার তো ডাকাতি। সালাম আলাইকুম। ওয়ালাইকুম সালাম, বালা নি বেটা? জি, বালা আছইন নি? বো রে বাবা, বো, ওই বো। কইতাম নি, হয়। আল্লাহ, তা হুনিয়া তো। বাবা, দিলদার আলী ঘটকে তোমার ডাকাতি করিল। ইগু অইলো বিশ্ব ডাকাইত, ও, তুমি বিশ্ব মানর ডাকাইত, আন্তর্জাতিক ডাকাইত। আর কিতা কইতাম, আর মুখে বাবা, তুমি আইছো যদি দেখো না, কত ফুয়া মিলাইতে হয় না, আর ফুড়ি লাগি। আমি তো রে বাবা, আমি ইলা নামি দামি ঘটক নায়। তার বাদে আমার অত সুনাম উনাম না। মানে মানষে ফালাইয়া ইটাইয়া না, তেও দেখো, এখন ফুড়ি যদি মিলাই দিতে আরো, দিলেই আমি আর ফুড়ি। কিতা করবো, আমি তো দেখছি। নি কিতা নি ভাই? ও নি, ইয়া, কত? যা। না, ওখান, ওখান দিয়ে। মামু? না, মামু না, দূর হ, তুক্কু, চাচা। তো দামান তো কান্দাত আছইন। তা কান্দাত এই কান্দাত কাম লওয়াই যায়, বালা হইতো। তা দেখো, তুমি তো বালা, বালা যদি হইতে দিলেই যাও না। আমেরিকানি, আমার রাখার না। আমেরিকানি। দেশও আনিও। দিলেই যা, তাই বললাম, আমার শরীরও বেমার কমে। আল্লাহ বাবা, তে অন্য দামানও দে। ইয়াল্লা সালাম করো, বা, ইয়া, বা, বুঝি তার দেরি করো কেনে? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। ওই গো, বই দাও, বউ। ও, আমার ফুড়ি বই, এগুলি বারো যাইন গিয়া। ও, দেও যাইন বেটা গো। দেখো চাইন গো, বইন পছন্দ লাগে নি? হ্যাঁ। অইছে ভাই, দিলাউক্কা, কিতা আর করতাম। আগর ইগো তো ফাড় দিছে, লাগাবো তো। হয়। মুসলিমারে একবারে আসলি মালি বানাই। জি অয়, জি অয়। ও কিতা উঠতায় রে, ও কিতা? ইয়া কয় যে নতুন, নতুন যে। দেখি আত দেও। বাবা দেওতে তুলিয়া। তুলিয়া দিতায় না নি? ও নো রে, ও। ইয়া বাবু। ইয়া দিলাম। ইয়া আল্লাহ, ইচ্ছে তো শর্মাই যে দারে বাদুর। সালাম করো, সালাম করো, সালাম করো। ওয়ালাইকুম সালাম। ইয়া, ই ঘটক সাব। যাও, যাও, ঘটক সাব।